އިޒްދާން އޭތި އެހާ ބޮޑަށް ފެނިގެން ސައިނަ މައިކް ލިބިފަ މި ހިސާބަށް އައިރު. ދެން އެއީ އަދި ފަސްޓް ސްޓޭޖް. އެ ހިސާބުގަ އެހާވަރު ވިއްޔާ ދެން ޓޮޕް 16ން ހޮވުން އައި ތިންކް ޑިޒާވް. ދެން ޓައިޓަލްގަ ހަކެއް ނޭނގެ. އެކަމް ޓޮޕް 16އަށް ދާން އަޅުގަނޑު ޑިޒާވް ބިކޯޒް ޓެލެންޓް އައިޑަލްއަކަށް ބޭނުންވާ ޓެލެންޓް އެބަ ހުރިކަންނޭ. ދެން މިއަދު މިސާލަކަށް ބަލިވެގެން ނުދެއްކުނަސް އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. ސައިނާ. ލައްބަ. ކިހިނެއް؟ އެހާ ރަނގަޅެއް ނޫން. އެއީ ކިހިނެއް؟ އަޑު ކުޑަ ބަލިވެ އުޅޭތީ ހަމަ. ނޯ، ނޯ، ނޯ. ތިކަހަލަ އެއްވެސް ބަހަނާއެއް އަޑެއް ނޭހޭނެ. ގޯލްޑަން މައިކް ހިފައިން ފިލި ގޮތަށް އަދި ކިރިޔާ ތި ފެނުނީ. އެހެންވީމަ އަހަރުމެން ހަތަރު މީހުން މިތިބީ ވަރަށް، ވަރަށް ބޮޑަށް ވަރަށް ސަޅިވާނެ ކަމަށް އެކްސްޕެކްޓް ކޮށްގެން. Yes. އިރާދަކުރެއްވިޔާ، I'll give my best. Do your best. Good luck, yeah. Thank you. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ލޯބި ރޯޝަން، ލޯބި މޫސުން، އާ މި ޖޯޝީ ހަޔާތެއް ފަށަން. ލޯބި ރޯޝަން، ލޯބި މޫސުން، އާ މި ޖޯޝީ ހަޔާތެއް ފަށަން. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ތުނި ތުނި އޮމާން މޫނެކޭ، ޖާޒުބީ ސިހުރުވެރި ލޮލޭ، އެސްފިޔަ ޖަހާލި ގޮތޭ، ތަރިތައް ވިދާ ފަނޑުވެދޭ. ނާޒުކު އެ ފަރިކަން ހާހުން ގުނޭތި، ނާޒުކު އެ ފަރިކަން ހާހުން ގުނޭތި، ޖިސްމު ޝާމިލްވެ އަޅާ. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ލޯބި ރޯޝަން، ލޯބި މޫސުން، އާ މި ޖޯޝީ ހަޔާތެއް ފަށަން. ލޯބި ރޯޝަން، ލޯބި މޫސުން، އާ މި ޖޯޝީ ހަޔާތެއް ފަށަން. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ބުލްބުލް އެހީ ދޭނުހޭ އުފަލުން ފުރަން ހިންމާގޭ. ޝުކުރިއްޔާ. ކިހިނެއް ތި ހެދީ؟ ޕްރެކްޓިސް ނުލިބެނީތަ ރަނގަޅަށް؟ އެއްފަހަރު ކުރި. އެންމެ ފަހަރު. ބުނާ އަޑު އެހެން ކިޔަން ހަގިނެ. އެންމެ ފުރަތަމަވެސް ބުނީ ރޯގާ ޖެހިގެންނޭ. ބަލިވެ އުޅޭތީ އަސްލު. މިހާރު ތިބުނީ ބަލިވެ އުޅޭތީއޭ. ރޯގާ ބަލި. ހާދަހާ ޝަކުވާ ގިނަ އިނގޭ. ސޮރީ. އާދެބަ މިކޮޅަށް. ކިޔާބަ ކަޑީގެ ތަންކޮޅެއް. ތުނި ތުނި އޮމާން މޫނެކޭ. ކިޔާލަ. ތުނި ތުނި އޮމާން މޫނެކޭ، ޖާޒުބީ ސިހުރުވެރި ލޮލޭ، އެސްފިޔަ ޖަހާލި ގޮތޭ، ތަރިތައް ވިދާ ފަނޑުވެދޭ. އޯކޭ، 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 ހުއްޓާލަ، ހުއްޓާލަ. ދެވަނަ ފަހަރަށްވެސް މި ހިފައިން ދޭ ދެން. So beautiful. އަޅެ ވަރަށް ރީތި ކީވެ. ދެވަނަ ފަހަރަށް. Oh my God. Get well soon, my dear. She was so good. 16 years ގަ އަދި ވަރަށް ރީތި ސްވިޗް. ހާދަ ބޮޑޭ ދޯ އަޑު. It's so beautiful. ޒާރާ ބުނިހެން އަހަންނަށް ފާހަގަ. 25 އަހަރުގަ އަޑު ހުންނާނެ ގޮތް އަޅެ ވިސްނާލަބަ. ޔެސް. ތިޔައީ ހަމަ މައިކްގެ ފޭން ދޯ. އަހަރުން ބޭނުން ގޮތަށް. ކޮންގްރެޗުލޭޝަން.